근데 재채기 소리는 진짜 어떻게 만드는 거야? 크뿌 해취가 내 최선인데. 저는 보통 해취 지금 봐봐 지금 몇 개 나오죠? 애취, 아추, 애칭, 챗GPT가 왜 나와? 하나 만들어보자. 이큐도 가능할 것 같은데 이큐 글자로 보면 너무 조개한데 이큐 아큐도 괜찮을 것 같고 하촤 아니야 촤가 안 돼. 이거 뭐 해야 돼? 모음이 모이는 모음이어야 돼. 압규정 아이 뭐야 속았어. 라쿠텐 요런 느낌으로 영크크 근데 솔직히 나쁘지 않다.